Chapter 2. Θέλω γὰρ ὑμᾶς ἔδεναι ἑλικὸν ἀγῶνα ἐχῶ περὶ ὑμῶν καὶ τῶν ἐν Λαοδικείᾳ, καὶ ὅσοι οὐκ ἑωράκασιν τὸ πρόσωπόν μου ἐν σαρκί, ἵνα παρακληθῶσιν αἱ καρδίαι αὐτῶν συμβιβασθέντων ἐν ἀγάπῃ καὶ εἰς πάντα πλοῦτον τῆς πληροφορίας τῆς σύνεσεως εἰς ἐπιγνώσιν τοῦ μυστηρίου τοῦ Θεοῦ καὶ Πατρὸς καὶ τοῦ Χριστοῦ, ἐν ᾧ εἰσιν πάντες οἱ θησαυροὶ τῆς σοφίας καὶ τῆς γνώσεως ἀποκρούφοι. Τοῦτο δὲ λέγω, ἵνα μή τις ὑμᾶς παραλογιζéται ἐν πιθανολογίᾳ. Ἦ γὰρ καὶ τῇ σαρκὶ ἀπ᾽ ἐμοι, ἀλλὰ τῷ πνεύματι σὺν ὑμῖν εἰμι χειρῶν καὶ βλέπων ὑμῶν τὴν τάξιν καὶ τὸ στερέωμα τῆς εἰς Χριστὸν πίστεως ὑμῶν. Ὡς οὖν παρελάβετε τὸν Χριστὸν Ἰησοῦν τὸν Κύριον, ἐν αὐτῷ περιπατεῖτε, ἐριζόμενοι καὶ ἐποικοδομούμενοι ἐν αὐτῷ καὶ βεβαιούμενοι ἐν τῇ πίστει, καθὼς ἐδιδαχθῆτε, περισσεύοντες ἐν αὐτῇ ἐν εὐχαριστίᾳ. Βλέπετε μή τις ὑμᾶς ἐσταῖ ὁ συλλαγωγὸν διὰ τῆς φιλοσοφίας καὶ κενῆς ἀπάτης, κατὰ τὴν παράδοσιν τῶν ἀνθρώπων, κατὰ τὰ στοιχεῖα τοῦ κόσμου καὶ οὐ κατὰ Χριστόν. Ὅτι ἐν αὐτῷ κατοικεῖ πᾶν τὸ πληρώμα τῆς θεότητος σωματικώς. Καὶ ἐστε ἐν αὐτῷ πεπληρωμένοι, ὅς ἐστιν ἡ κεφαλὴ πάσης ἀρχῆς καὶ ἐξουσίας. Ἐν ᾧ καὶ περιητμήθητε περίτομοι ἀχειροποιήτῳ ἐν τῇ ἀπέκτουσι τοῦ σώματος τῶν ἁμαρτιῶν τῆς σάρκος, ἐν τῇ περιτομῇ τοῦ Χριστοῦ. Συνταφέντες αὐτῷ ἐν τῷ βαπτίσματι, ἐν ᾧ καὶ συνηγερθῆτε διὰ τῆς πίστεως τῆς ἐνέργειας τοῦ Θεοῦ τοῦ ἐγειράντος αὐτὸν ἐκ τῶν νεκρῶν. Καὶ ὑμᾶς νεκροὺς ὄντας ἐν τοῖς παραπτώμασιν καὶ τῇ ἀκροβυστίᾳ τῆς σάρκος ὑμῶν συνεκζωοποιήσεν ὑμᾶς σὺν αὐτῷ, χαρισάμενος ἡμῖν πάντα τὰ παραπτώματα. Ἐξαλείψας τὸ καθ᾽ ἡμῶν χειρογράφον τοῖς δόγμασιν, ὁ ἦν ὑπεναντίον ἡμῖν, καὶ αὐτὸ ἕρκεν ἐκ τοῦ μέσου προσήλωσας αὐτὸ τῷ σταυρῷ, ἀπεκδουσάμενος τὰς ἄρχας καὶ τὰς ἐξουσίας, ἐδειγματίσεν ἐν παρησίᾳ, θριαμβεύσας αὐτοὺς ἐν αὐτῷ. Μὴ οὖν τίς ὑμᾶς κρίνατο ἐν βρώσει ἢ ἐν πόσῃ ἢ ἐν μήρῃ ἑορτῆς ἢ νουμενίας ἢ σαββατῶν, ἅ ἐστιν σκία τῶν μελλοντῶν, τὸ δὲ σῶμα Χριστοῦ. Μηδὲς ὑμᾶς καταβραβεύετο θέλων ἐν ταπεινοφροσύνῃ καὶ θρησκείᾳ τῶν ἀγγέλων, ᾽ὰ μὴ ἑωράκην ἐμβατιεῦν εἰκῆ φουσιούμενος ὑπὸ τοῦ νόος τῆς σάρκος αὐτοῦ, καὶ οὐ κρατῶν τὴν κεφαλήν, ἐξ οὗ πᾶν τὸ σῶμα διὰ τῶν ἀφῶν καὶ συνδεσμῶν ἐπιχορηγούμενον καὶ συμβιβαζόμενον αὐξεί τὴν αὔξησιν τοῦ Θεοῦ. Ἦ ἀπεθάνετε σὺν Χριστῷ, ἀπὸ τῶν στοικεῶν τοῦ κοσμοῦ, τὶ ὡς ζῶντες ἐν κοσμῷ δογματιζεσθέ; Μὴ ἅψῃ, μηδὲ γύσῃ, μηδὲ θίγεις. Ἅ ἐστιν πάντα εἰς φθόραν τε ἀποκρίσῃ κατὰ τὰ ἐντάλματα καὶ διδασκαλίας τῶν ἀνθρώπων. Ἅτινα ἐστιν λόγον μὲν οἶκοντα σοφίας ἐν ἐθελοθρησκείᾳ καὶ ταπεινοφροσύνῃ καὶ ἀφειδίᾳ σώματος οὐκ ἐν τιμῇ τίνη πρὸς πλησμόνειν τῆς σάρκος.